นี่หญ้า ป่าหญ้า กวนบักม่วงจ้า บัดนี้ ฤดูกาลเข้าแล้ว บักม่วงหลาย กินบ่ทันเฮาก็กวนเอาจ้า กวนตากแห้งไว้ถ้ากิน อันนี้คือน่าจะได้แล้ว แม่นบ่ยาย ขนแล้ว บ่ทันได้ง่ายดอก จักหน่อยพุ้น บ่ทันได้คัก บ่ทันได้ได้คักปานใดจ้า บ่ทันได้เหนียว เหนียว ต้องเอาเหนียวๆ เลยบ่แม่ เหนียว น้ำแห้ง น้ำแห้ง โอ้ แห้งๆ เลย เฮาจั่งเอาสิเอาไปตากได้เนาะ น้ำแห้ง บักหลายเด้อจ้านี่ กวนเข้าได้เท่านี้ล่ะ นี่สิแห้งลงอีก สิได้น้อยกว่าเก่าอีก กวนบักม่วงบ้านๆ เฮานี่ล่ะจ้ะ กวนอยู่สวนเฮา